আইতে দেখলাম না গাড়িত লেখা, "ইচ্ছা অইলে সবই সম্ভব।" ও কথা অইলো নি বা? ইচ্ছা থাকলে সবই সম্ভব, অখন অইলো নি? শিরকে আকবর ইটা। ইচ্ছা থাকলে সবই সম্ভব, হে পারবো নি রাজা অইতো? কও চাই। তোর ইচ্ছাটা কও চাই রাজা অইতো? দাঁত নু মাসি বাড়িয়া অডি ফালাই দিবা। খালি অইলো, লেখা অইলে অইতো নায়। ইচ্ছা থাকলে সবই সম্ভব নায়, ইচ্ছায় যা কয় তা আমি করতাম নায়, সম্পূর্ণ অইতো অইবো আমি আল্লার ইচ্ছায়। ওয়ামা তাশাউনা ইল্লা আন ইয়াশা আল্লাহু রাব্বুল আলামিন। আল্লায় কইরা, হে দুনিয়ার মানুষ, তুরার ইচ্ছায় কুনু কিছু করা সম্ভব নায়, আমার ইচ্ছায় সমগ্র বিশ্ব বাজার চলিয়া যায়। আমার ইচ্ছার সাথে তুরার ইচ্ছা মিলাইবায়, পাথরে ফুল ফুটাইতে সময় দিতাম নায়। আমার ইচ্ছায় তুরার ইচ্ছায় বেড়া লাগি যায়, বাগানো পানি দিলে ফুল ফুটতো নায়, কত বাগান জইরা গেছে আমার ক্ষমতায়। আল্লার ইচ্ছা ছাড়া একটা গাছর পাতা নড়ার ক্ষমতা কেউর নাই। হাসান বসরি রহমতুল্লাহি আলাইহির জমানায় তানর এক রোগে দেখা দিলো, হাত পা অবশ অইয়া যায়, জবান বন্ধ অইয়া যায়। এখন অনেক চিকিৎসা করার পরে ই রোগ আর কমতো নায়, কবিরাজ ডাক্তার ফেল অইয়া যায়। এরা কইলো, "সাব, আপনার কি অইছে জানা নাই, আমরা আর পারতাম নায়, মেডিসিনে কাম করে না, কুন রোগ অইলো আমরা বুঝতাম পারি।" অউ তাইনর এক মুরিদে কইলো, "সাব, আমরা এলাকায় এমন এক ডাক্তার পাওয়া যায়, আপনে যাওয়া মাত্র ভালা অইযিবায়।" "কিলা ভালা করবায়?" বুলে, "সাব, ইখান আমার জানা নাই, তবে আমি দেখছি পরীক্ষা করি, তার চিকিৎসা মিথ্যা নায়। যে মানুষ তার বাড়িত যায়, দেখা মাত্র ভালা অইযায়।" বুলে, "মানুষ কি জাত?" বুলে, "মানুষ অইলো জাতে চামার, নাম শঙ্কুয়ান।" বুলে, "না বা, আমি হারাম দি আরাম আনতাম নায়। ইন্নামাল মুশরিকুনা নাজাসুন, সমগ্র বেদ্বীন নাপাক। ই নাপাক মানষরে দি আমি চিকিৎসা করাইতাম নায়।" মুরিদে কইলো, "সাব, যাইতায় নায়, ভালা অইতায় নায়, হায় রে হায়, সাবর রোগও কমতো নায়।" আরো এক মুরিদ বিতলা, এ কয়, "এই, কিছু হিটলার মার্কা মানুষ।" "কিতা?" বুলে, "ভাইয়া, সাব তো যে ওষুধ দেইন, কুনু ওষুধে কাম করে না। মানে, আমরা এলাকাত এক কবিরাজ আছে, গেলে রোগ থাকে না, সাব তো ইনো যাইন না।" বুলে, "কেনে যাইন না?" বুলে, "এ তো বিধর্মী।" বুলে, "আর সাবর অনুমতি লাগে না। আর যেদিন জনাবর চিকবা উঠবো, আত পা অবশ অইবো, জবান বন্ধ অইবো, আমারে কইবায়, সাব তো খবরও নাই। আমরা হকল মিলিয়া যাইমুগি পালং সহ লইয়া চামার বাড়ি বায়। কিবা সাব ভালা অইতা নায়, মারা যাইতায়।" অউ তারা এক অইগেছে। কয়েকদিন পরে হাসান বসরির রোগে দেখা দিছে, চিক উঠি গেছে, আত পা অবশ অইগেছে, জবান বন্ধ অইগেছে। এখন খাদিমে কইছে, "কে কোথায় আছো? আসো, সাবর অবস্থা ভালা নায়, এখন কিতা করা যায়?" অউ হিটলার গেছে, গিয়া কয়, "লও রে, লও, লও, হকলে লও, যাইতামগি কবিরাজর বাড়ি বায়।" অউ তারা 20-25 জন পালঙ্গর নিচে হামাইয়া আতে আতে পালংরে লইয়া চামার বাড়ি বায়। যেমনে চামারে দেখছে, শঙ্কুয়ানে দেখছে, অত মানুষ কিতার দায়? বুলে, "আইছি চিকিৎসা করার দায়।" "চিকিৎসা তো অনেক করলাম বা, ইলা রুগী কুনুদিন দেখিয়া তো আমার অভ্যাস নাই। রুগী কজন অইলায়?" "রুগী তো একজন। তবে ই রুগী স্বাভাবিক রুগী নায় বা।" এইন আল্লার অলি হাসান বসরি, লক্ষ লক্ষ মানুষ যার দোয়া নিবার লাগি পাগল অইয়া যায়, এই দরবার শরীফর মালিক তাইন। বুলে, "অউ, আচ্ছা, হউ যে ওয়াজ নসিহত করইন, মানষরে বয়াত করইন, এইন নি?" বুলে, "অয়।" বুলে, "ঠিক আছে, ভগবান, আমার কপালরে আজকে উঠান বানাইলায়, অত বড় মুসলমান দরবেশ কিলা আমার দরবারো লইয়া আইলায়, ভগবান, আমার জীবন যাইবো, তুমার ঋণ শোধ অইতো নায়।" "ও আল্লার অলি হাসান বসরি, কিতা অইছে আপনার? আমারে একবার তা কইবায়।" যেমনে ই কথা কইছে, শঙ্কুয়ানে, লগে লগে তানর হাত পা সঠিক অইয়া যায়, জবান ফিরিয়া আয়, আর তানর মাঝে কুনু রোগর কুনু চিহ্নও নাই। ভালা অইয়া দেখইন তাইন চামার বাড়ি বায়। এখন তো তাইন কইন, "এটা তো লইয়া আইছে আমারে আমার ভালোবাসায়, আমার মুরিদে আমার ভালোবাসায় লইয়া আইছে, আমারে ভালা করার দায়, আমার তো ইনো আওয়া ঠিক নায়। ও বা, ও শঙ্কুয়ান, ও কবিরাজ, আপনে যে আমারে ভালা করলায়, কুন মন্ত্র পড়লায় আর আমার রোগটা হইরা যায়?" কয়, "সাব, আমার কুনু মন্ত্র-মন্ত্র জানা নাই, কিলা আমারে ভালা করলায়?" বুলে, "আমি বালা করছি আপনারে আমার দয়াল মুর্শিদের কৃপায়।" মুর্শিদ কিতা কইছে? মুর্শিদে কইছইন, "শঙ্কুয়ান, তুমার মনে যা চায়, তুমি তা করতায় নায়। যতদিন তুমি এই আদর্শরে ধইরা রাখবায়, যে কুনু রুগী আইলে বালা করতে পারবায়।" "অউ সাব, আমার মনে যা চায়, আমি ইতা করতাম নায়। এর লাগি যে কুনু মানুষ অইলে বালা অইযায়, যেমন আপনে বালা অইলায়। আমার মনে যা চায়, আমি আমার মনর ইচ্ছা বায় নায়।" বুলে, "তার ব্যাখ্যা দিবায়, মনে কিতা চায় আর কিতা করতায় নায়?" বুলে, "মনে চায় বড় টেকার মালিক অইবার দায়। আমি কই, না, না, ইতা কইরা লাভ নাই। আমার মনে চায় ভালো তরকারি খাইবার দায়। আমি কই, না, না, রোস্ট, কাবাব, কুফতা, কুরমা, পোলাও, ইতা দরকার নাই। ফুটকি সিরা খাইবায়, ডাইল দি খাইবায়, ভাজি খাইবায়, এসব খানা খাইবায়, উন্নত খানা দরকার নাই। আমার মনে চায় সুন্দরী মেয়ে দেখবার দায়। আমি কই, না, না, ইবায় চাওয়াও ঠিক নায়। অউ সাব, আমি মনে আমার যা চায়, আমি ইবায় নায়। এর লাগি আপনে বালা অইগেলায়।" হাসান বসরি কইন, "এই শঙ্কুয়ান, তুমার কি মন চায় না তুমি আল্লাহ মানবায়, কলিমা পড়বায়, আমার নবীরে বিশ্বাস করবায়? তুমার মন কি চায় না মুসলমান অইবায়? অনে কুনটা করা যায়? অনে কিতা করা যায়?" অনে কইলিছে, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ" কইয়া বেটা মুসলমান অইয়া যায়। কারামাতুল আউলিয়া হাক্কুন, অলি অকলর কেরামত সত্য, যদিও আকলে ধরে না, বিজ্ঞানে মানে না, দর্শনে জানে না, আল্লাহর অলিদের মাঝে আল্লাহর কুদরতর ক্ষমতা আছে নি না? না। প্রথম দেখা গেছে শঙ্কুয়ান কবিরাজে আল্লাহর অলিরে বালা করছে, পরে বুঝা গেছে এই অত বড় কবিরাজরে মুসলমান করার দায় আল্লাহর অলির আল্লায় এই রোগ দিয়া দিছে। ইত্তাকু ফিরাসাতাল মুমিন ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। ভয় করো মমিনের দুর্বীক্ষণ চউখরে, ই চউখে যা দেখা যায়, আপনার আমার চউখে তা দেখা সম্ভব নায়। ই চউখে যা দেখা যায়, আপনে আমি ইতা কইতাম পারতাম নায়। যাইবায় ফুলতলি দরবার শরীফ বায়, বড় সাব কিবলা যে 10 মিনিট ওয়াজ করইন, অউ 10 মিনিটর মাঝে 10,000 মানুষ অইলে হকলর সমস্যার সমাধান পাওয়া যায়। যে যেটা লইয়া যায় বুঝিলায় যে সাবে আমার ওয়াজো আমার কথা কইলছইন, ফাহিমাল ফাহিমুন, বুঝনে অলায় বুঝে, হকলে কইতে পারতো নায়, বুঝিলায়। তাইনও ইখান বুঝইন যে আল্লাহ, আমার দরবারো যত মানুষ আয়, এরারে সময় দেওয়া আমার ই সময় নায়। মালিক, আমার মুখ থাকি এমন কথা বাহির করবায়, তুমি আল্লাহরে বিশ্বাস করিয়া যারা আমার দরবারো আয়, তুমি আল্লায় তারারে বুঝাইয়া দিলাইবায়। অউ যে 5 মিনিট মাতইন, 5 মিনিটর বক্তব্যে হকলে বুঝ পাইয়া যায়। কিভাবে পাইয়া যায়? এটা অইলো অলি অকলর কারামত, কারামাতুল আউলিয়া হাক্কুন। হাজিরিনে কেরাম, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, আশাদ্দুল আমালে সালাসুন, দুনিয়ার মাঝে তিনটা কাম কঠিন। পয়লা অইলো নিজর প্রতি নিজে ইনসাফ করা। আমার যৌবনর ইনসাফ, জীবনর ইনসাফ নাই। আর ভাইয়ে এক ভাইয়ে আরক ভাইরে সাহায্য করা কঠিন। আর জিকরুল্লাহি তাআলা আবাদা, আল্লার নামটা সব সময় স্মরণে লওয়াটা কঠিন। ই তিনটা কাম কঠিন দুনিয়ার মাঝে। এরলাগি আল্লার রসুলে ফরমাইরা, "আনা মিরাতুল্লাহ", আমি অইলাম আল্লার আয়না। আমার চুকে চুক দেখা যায় না, তামাম দুনিয়া দেখা যায়। আমার মুখে আমার মুখ দেখা যায় না, সবার মুখ দেখতে পায়। আমার চুক আমার মুখ দেখতে অইলে আমার সামনে আয়না দিবায়। যেমনে আয়না আনিয়া সামনে ধরবায়, আশা রাখি লুকাইল মুখ তুকাইয়া পাইবায়। হুজুরে ফরমাইরা, "আনা মিরাতুল্লাহ", আমি অইলাম আল্লার আয়না। তুমরা যারা আল্লা দেখবার চায়, ওরা যেন আমি নবীর উসওয়াতুন হাসানা বায় চায়, আমার আদর্শরে নিয়া সাধনা করবায়। আমি নবী মুহাম্মদ রসুলুল্লাহর আদর্শ যে বা যারা সামনে রাখবায়, আয়নার মাঝে দেখলে যেলা চেহারা দেখা যায়, আমার আদর্শর ভিতরে আমার আল্লা পাওয়া যায়। এরলাগি আল্লায় ফরমাইরা, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, পরিষ্কার ভাষায় গোটা দুনিয়ার মাইনষরে জানাইয়া দিবায়, যারা আমি আল্লার ভালোবাসা চায়, আমারে পাওয়া বন্ধু সম্ভব নায়। আমি আছি সুকঠিন ঠিকানায়, গোপন আস্তানায়, আমার আস্তানা কারো জানা নাই। আমি রে বন্ধু গাইবুল গাইব, আলিমুল গাইব। আমি কারো সামনে উদয় হই না, কাউকে আমি ধরা দেই না, কেউ আমারে দেখতে আইলে দেখা দেই না, আমাকে কেউ খুঁজাইয়া পায় না। তবে যারা আমারে চায়, তারা যেন যায় আপনার সুন্নত তরিকায়। যদি আপনার ভালোবাসায় বিলীন হইয়া কলিমা পড়িয়া মুসলমান হইয়া যায়, আপনার উসওয়াতুন হাসানারে গলার মালা বানাইলায়, তাইলে সে কার ছেলে, থাকে কোথায়, আমি আল্লাহ স্বয়ং যাব তার ঠিকানায়। আয়াতর মূল তফসির এটাই। তে আল্লায় অন্য আয়াতো কইছইন, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা।" নিশ্চয়ই তোমাদের জন্য রয়েছে উত্তম আদর্শ আমার বন্ধুর। এই আদর্শ যে বা যারা বরণ করবায়, এই আদর্শর ভিতরে তোরা আমি আল্লাহ পাইয়া যাইবায়। এরলাগি হুজুরে ফরমাইছইন, "তাফাক্কারু ফি খালকিল্লাহ ওয়ালা তাফাক্কারু ফিল্লাহ।" আল্লাহ সম্পর্কে চিন্তা করো না, আল্লাহ হারাইবায়। আল্লাহর সৃষ্টি নূরে মুজাসসম নিয়া সাধনা করলে আল্লাহ পাওয়া যায়। এরলাগি যত মানুষ নবী থইয়া গেছে আল্লাহ পাইবার দায়, এরা কাফির অইয়া গেছে, এরার মাঝে ইমান নাই। অউ খ্রিস্টানে কইছে গড আছে, বৌদ্ধয়ে কইছে হুগলাই আছে, হিন্দু বলছে ভগবান আছে, এর মাঝে কি আল্লাহ আছে? এর মাঝে আল্লাহ নাই। আল্লাহ পেতে হলে যেতে হবে নবী মোহাম্মদ রসুলুল্লাহর ঠিকানায়। আল্লাহ পাওয়ার মূল মাধ্যম অইলা নবী। বিধায় এক কবির কবিতা, "এশকে মহবুবে খুদা জিস দিল মে হাসিল নেহি, লাখো মমিন হো মগর ইমান মে কামিল নেহি।" আল্লাহর নবীর প্রেম ভালোবাসা যার অন্তরর মাঝে নাই, হাজারবার ইমানের দাবি করলে ইমানদার নায়। শরীয়ত হো, তরিকত হো তামামি, হকিকত মে মোহাম্মদ কি গুলামি। শরীয়ত, তরিকত যাই বলো, সম্পূর্ণ নিয়ম অইলো মোহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম ছাড়া আর কিছু নাই। আপনে আপনার আত্মারে, ধনরে, মনরে সবটা উৎসর্গ করতে অইবায় প্রথম অবস্থায় নবী মোহাম্মদ রসুলুল্লাহর দায়। রসুলুল্লাহ ছাড়া যে বা যারা আল্লাহ মানবায়, ই আল্লাহ মানিয়া ফায়দা নাই। তিন জিনিসর লগে তিনটা শর্ত আছে। আকিমিস সালাত ওয়া আতুজ যাকা, আতিউল্লাহ ওয়া আতিউর রসুল, আনিশকুরুলি ওয়ালি ওয়ালিদাইয়া। নমাজ যেলা পড়বায়, জাকাত অলা দিবায়। জাকাত দিবায়, নমাজ নাই, ই জাকাতে ফলাফল পাইতায় নায়। নামাজ পড়বায়, জাকাত নাই, ই নমাজ পড়িয়া লাভ নাই। আতিউল্লাহ ওয়া আতিউর রসুল, আল্লাহ মানবায়, নবীর সুন্নত নাই, ই আল্লাহ মানিয়া ফল পাইতায় নায়। আনিশকুরুলি ওয়ালি ওয়ালিদাইয়া, আল্লাহর শুকরিয়া আদায় করবায়, মা বাপে ডাকলে গুতকুতি করবায়, ই আল্লাহ মানিয়া ফায়দা পাইতায় নায়। আল্লাহর শুকরিয়া যেলা আদায় করবায়, মা বাপে ডাকলে অলা আদবর সাথে, বিনয়ের সাথে কথা মানবায়, জবাব দিবায়। মা বাপে ডাকলে মানতায় নায়, আল্লাহ মানিয়া কুনু ফায়দা নাই। আল্লায় ফরমাইন, "ইউকালু লিল আক, ইমাল মা শিতা লা আগফিরু লাক।" এ মাতা পিতার অবাধ্য সন্তান, তুমার মনে চাইলে 12 মাস রোজা রাখবায়, রাত্রে দাঁড়াইয়া তাহাজ্জুদ পড়বায়, অত সুন্দর ইবাদত করবায়, আমি তুমারে মাফ দিতাম পারতাম নায়, তুমার মা লগে বাপর লগে তুমার বনিবনা নাই। ইউকালু লিল বি, ইমাল মা শিতা আগফিরু লাক। এ মাতা পিতার বাধ্য সন্তান, তুমার মনে যেলা চায় অলা জমিন খাইবায়, এতে কুনু সমস্যা নাই। আম্মা আব্বায় ডাকলে আদব রক্ষা করবায়, জি কইয়া তার আদেশ মানবায়। তুমি রোজা ছাড়লে আমার ছাড়লায়, নমাজ ছাড়লে আমার ছাড়লায়, মা বাপে ডাকলে সুন্দর সুন্দর জবাব দিবায়, তারার হুকুম মাইন্না নিবায়, এতে কুনু সমস্যা নাই, আমার দরবার থাকি বিনা হিসাবে মাফ পাইয়া যাইবায়। তইলে আমরা বুঝলাম, মা বাপর শুকরিয়ার সাথে আল্লাহর শুকরিয়া করা লাগবো, আর জাকাত দিলে নমাজও পড়া লাগবো। বেশিরভাগ এমপি মন্ত্রী নির্বাচন আইলে পত্রিকাত লেখিলায় যে জনসভা করা আমার এবাদত, আর নমাজ নাই তাইনর একক। ইতা কামে আইবো নি? কামে আইতো নায়। খ্রিস্টানে লাখ লাখ টেকা সাহায্য কইরা যায়, খ্রিস্টান ইহুদিয়ে সব থাকি বেশি দান তারা দুনিয়াত দিয়া যায়। ইতা জান্নাত পাইবো নি? ইতার ভিতরে নবীর প্রতি ইমান নাই, নবীরে বিশ্বাস করতো নায়। এরলাগি হাজার টেকা, কোটি টেকা জাকাত দিলে ফল পাইতো নায়। হাজিরিনে কেরাম, অউ আল্লাহ পাক তাবারাকা ওয়া তাআলার সার্থকতা অইবো যে সময় নবীর আদর্শ আপনার মাঝে পাওয়া যাইবো। এরলাগি নবীয়ে ফরমাইছইন, "হুব্বিবা ইলাইয়া মিনাদ দুনিয়া সালাস।" মিলাদুন্নবী এমনে নায়, নবীর ভালোবাসা পাইবার দায়। আমি আপনারার সামনে আয়াতে করিমা তিলাওয়াত করছিলাম, অউ কথা বুঝাইবার দায়, "ওয়া আম্মা বিনি'মাতি রব্বিকা ফাহাদ্দিস।" অতএব বন্ধু মুহাম্মদ আমার, তুমার রবের সকল নিয়ামতের হাদিস তুমার কাছে বন্ধু তুমার জানা আছে। এ সমস্ত হাদিসের বিশদ ব্যাখ্যা দিও মানুষের কাছে। আমরার কথা অনো আছে, আল্লাহর সৃষ্টির মাঝে যত নিয়ামত আছে, সবচাইতে শ্রেষ্ঠ নিয়ামত আল্লাহর রসুলরে আল্লায় বানাইয়া রাখছে। সাত আসমান, সাত জমিন, আট বেহেশত, সাত দুজখ, আরশ, কুরসি, লৌহ কলম যদি এক পাল্লায় তুলা যায়, নবী মুহাম্মদ মোস্তফা সাল্লাল্লাহু আলাইহি সাল্লামের মর্যাদার সমান অইতো পারতো নায়। শুকরিয়া করতে অইলে পয়লা নবীর শুকরিয়া করবায়, এই নবীর পরামর্শ মানবায়। অউ নবীয়ে ফরমাইছইন, "হুব্বিবা ইলাইয়া মিনাদ দুনিয়া সালাস।" দুনিয়ার মাঝে তিন আমলো আমি মজা পাই। পয়লা অইলো তিব, কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মানি। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। আল্লাহর রসুলর ব্যাপারে কায়দা ঠিক নায়। হুজুর সব সময় শব্দ কম থাকে, অর্থ বেশ থাকে। হুজুরে ফরমাইরা, তিবুন শব্দর আরবি অনুবাদ অইলো আতর। আরবাউ মিন সুনানিল মুরসালিন, নবী অকলর সুন্নত চাইরটা, আত-তাআত্তারু, আন-নিকাহু, আস-সিওয়াকু, আল হায়াউ। সব নবী অকলে আতর সুঘ্রাণ বালা পাইন, মিসওয়াক বালা পাইন, বিয়া শাদি বালা পাইন, শরম লজ্জা করা বালা পাইন। তে নবী অকলর সুন্নত। সব নবীর চাইতে আমরার নবীর লজ্জা বেশি। অউ নবীয়ে ফরমাইরা, তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাড়িয়া যাইবায়। তুমি আমার উম্মত অইবায়, নেকির কাম করিয়া আইবায়, গুনার কাম ছাড়িয়া যাইবায়। গুনার কাম ছাড়তায় নায়, নেকির কাম করতায় নায়, তুমি আমার উম্মত নায়, আমিও তুমার নবী নায়, যাও না দেশাবায়, আমি নবী ঠেকাত নায়, হাশরের মহা মিলন মেলায় তুমার পক্ষে আমার সুপারিশ নায়। তুমি আমার উম্মত অইবায়, নেকির কাম করিয়া আইবায়, সুন্নত তরিকা চলিয়া যাইবায়, উসওয়াতুন হাসানা মানিয়া আইবায়, হাশরের মহা মিলন মেলায় যে জাগার মাঝে আটকা পড়বায়, আমার জান থাকতে উম্মত আমি তুমার নাম ছাড়তাম নায়। এটা আল্লাহর আদেশ, নবীরও নির্দেশ। আল্লায় ফরমাইছইন, "ফাজকুরুনি আজকুরুকুম, উজকুরুনি বিতাআতি, আজকুরুকুম বিমাগফিরাতি।" তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়, আমার জিকির করতে অইবায়। আমার জিকির করতায় নায়, গুনার কাম ছাড়তায় নায়, নমাজ রোজা পড়তায় নায়, তুমি আমার গোলাম নায়, আমিও তুমার আল্লাহ নায়, যাও না দেশাবায়, আমি আল্লাহ ঠেকাত নায়। আল্লায় ফরমাইরা, ইয়া মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, গোটা দুনিয়ার মাইনষরে জানাইয়া দিবায়, মাল্লাম ইয়ারদা লিকাজাই ওয়ালাম ইয়াসবির আলা বালাই ফালইয়ালতামিস রাব্বান সাওয়াই। যে আমি আল্লাহর মহান ক্ষমতারে মানে না, আমার সামনে নত অইয়া নমাজটা পড়ে না, আমার হুকুম মানে না, রোজা রাখে না, ই মানুষ বন্ধু আমার গোলাম অইতো পারে না। ফালইয়ালতামিস রাব্বান সাওয়াই, তার মনে যারে চায় তারে যেন আল্লাহ বানায়। আমি তার আল্লাহ নায়, সে আমার গোলাম নায়, যায় না দেশাবায়, আমি আল্লাহ ঠেকাত নায়, মরণের রশি বানছি তার গলায়। হায়াতের মালিক আমি আল্লাহ ছাড়া কেউ নায়, মরণেরও মালিক আমি আল্লাহ ছাড়া কেউ নায়। দুনিয়া যেলা বুঝছে তার রসরঙ্গে দিন যাইতো নায়, একদিন দুনিয়া শেষ অইয়া আসতে হবে আমার ঠিকানায়। অউ কথাটা প্রতিটা মাইনষরে বুঝাইয়া দিলাইবায়, ইন্নাহুম ইয়াকিদুনা কাইদান ওয়া আকিদু কাইদা, ফামাহিলিল কাফিরিনা আমহিলহুম রুয়াইদা। দুনিয়ার মানুষে যারা আল্লাহ মানে না, নবী জানে না, এদের জন্য সতর্কবাণী। আল্লায় ফরমাইরা, এরা মুনাফিক, কাফির, বেঈমান দুনিয়ার মাঝে কয়েকদিনের সাময়িক হায়াত পায়, হায়াত শেষ অওয়ার বাদে এমনেউ আইবো আমার ঠিকানায়। তখন জাহান্নামের আগুন জ্বলছে তারার দায়। ওমা আদরাকা মা হিয়া নারুন হামিয়া। জাহান্নামের আগুন কি? ইটা হাবিয়া দুজখ। যে আগুন জ্বলবো, জীবনে শেষ অইতো নায়, ই শাস্তির শেষ নাই। লেকিন তারারে পরিষ্কার বুঝাইয়া দিবায়, আমারে মানে না, আমার তাতে যায় আসে না। নিজর পায়ে কুড়াল মারবো, খাল কাইট্টা কুমির আনবো, পরে জাহান্নামর জ্বলন্ত আগ্নির মাঝে হামাইবো, জীবনে আর বারানি সম্ভব নায়। আল্লাহ পাক তাবারাকা ওয়া তাআলায় নবীরে পাঠাইছইন জান্নাতর পথো মাইনষরে নিবার দায়, জাহান্নামর আগুন থাকি বাঁচাইবার দায়। অউ নবীর পয়লা বাণী অইলো লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কোনো মাবুদ নাই। এই আল্লাহ পেতে হলে যেতে হবে নবী মুহাম্মদ রসুলুল্লাহর ঠিকানায়। এই বক্তব্য শুনিয়া সমগ্র আরবে গুসা করছে নবীর বায়। ওরা খেপিয়া যায় যে আপনে দেখি আগল অখান নায়, আপনারে সমগ্র আরব মিলিয়া আল-আমিন লকব দিছলাম, অত মায়া করলাম, মণি মুক্তা টাকা পয়সা তুমারে সমঝাইলাম, ফিরিয়াও আমানত পাইলাম, তুমার মাঝে অত সত্যতা আছে, মিথ্যার কুনু আশ্রয় নাই। হজরে আসওয়াদর মীমাংসা আপনেই করলায়, সভাপতি আপনে অইলায়, আপনে যে মীমাংসা দিলায়, ই মীমাংসায় সমগ্র আরববাসী খুশি অইয়া যায়। আপনার মতো ভালো মানুষ আরব দুনিয়াত আর কেউ নাই। জনাব, আজকে যে বক্তব্য দিলায়, এক আল্লাহ আছে, আর কুনু মাবুদ নাই, আর 360টা মূর্তির মাঝে একটাও ঠিক নাই, ই বক্তব্য গ্রহণ করলে আমরার বাপ দাদা 14 গোষ্ঠীর ধর্ম নষ্ট অইয়া যায়, বিধায় আপনারে আমরা আগল অখান আর মাইন্না নিতাম নায়। অউ বেড়া লাগলো, অউ শুরু অইলো নবীর দায়, বেড়া লাগছে না আল্লাহর দায়? আল্লাহ মানে তারাও কম নায়। নবীয়ে কইছইন, এরারে মাইন্না আল্লাহ পাইতায় নায়। ই আল্লাহ একজন আছইন, আর কুনু মাবুদ নাই। ই আল্লাহ পাইতে অইলে আইতে অইবায় আমার উসওয়াতুন হাসানায়, আমার ঠিকানায়, আমারে বিশ্বাস করবায়, কলিমা পড়িয়া মুসলমান অইবায়। অউ তারা কয়, ইতা মাতলে আমরা আর আপনারে বিশ্বাস করতাম নায়। অউ তারা নাম দিলো জাদু বিদ্যা তাইন জানইন, তাইন কবি, তাইন মজনুন, নাউজুবিল্লাহি মিন জালিক। অউ তারার মাঝে মানুষ দুই ভাগে ভাগ অইয়া যায়। একদল মাইনষে কইলো, "যা হবার হয়ে গেছে, আর মাতিও না, তানর বাবে তানরে দেখবায়, আমরার বাবে আমরা থাকবায়।" বুলে, "কিতার দায়?" বুলে, "এইন তো এমন এক মানুষ যার জীবনে কুনু মিথ্যা মাত নাই, কুনু কলঙ্ক নাই, সত্য ছাড়া এনর মিথ্যার কুনু আশ্রয় যার মাঝে নাই, ই মাইনষর লগে মাতিয়া আমরা কুলাইয়া উঠতে পারতাম নায়, শরম পাইবায়। তানর বাণী সত্য অইবো আর আমরার বাণী মিথ্যা অইবো, এরলাগি বাদ দিলাইবায়।" হেরা কইলো, "যেবা যারা ই ধারণা আনিয়া মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর আদর্শরে গ্রহণ কইরা কলিমা পড়িলিবায়, নবী মানিলিবায়, মুসলমান অইযিবায়, আমরা আরবর মাটিত থাকবার দিতাম নায়, হুশে কাম করবায়, হুশে কাম করবায়।" অউ উতবা, শায়বা, ওয়ালিদ মুগিরা, আবু জেহেল লাগাইয়া তারা আইন করিল, যে যে ব্যক্তি মুহাম্মদরে গ্রহণ করবায়, মক্কার জমিনো থাকতায় পারতায় নায়, তুরারে লইয়া সমাজ করতাম নায়। অউ কিছু মাইনষে ঘোষণা দিলাইলো, এরা বড় অসহায়। কইলো, যার মাঝে মিথ্যা ছাড়া, মিথ্যার কুনু আশ্রয় নাই, সত্য ছাড়া আল-আমিন আর কেউ নাই। এই আল-আমিন যখন বলছে এক আল্লাহ আছে, আর কুনু মাবুদ নাই, এই উতবা, শায়বা, ওয়ালিদ মুগিরা, আবু জেহেল, আবু লাহাব, আমরার জান যায়, যাইতে পারে, আমরা নবী মুহাম্মদ রসুলুল্লাহর সঙ্গ ছাড়তাম নায়। অউ কথা কইয়া মানুষ মুসলমান অইয়া যায়। হুজুরে ফরমাইন, "খাইরুল কুরুনি কারনি", সবচাইতে উত্তম মানুষ আমার মানুষ। আর নবীর মানুষ বলতে নবীর সাহাবায়ে কেরাম ছাড়া আর কেউ নাই। অউ নবীর লগ যারা লইছে, এরাই ভালো মানুষ অইছে। নবীর লগ যারা ছাড়ছে, এরাই কাফির হয়ে গেছে। হুজুরে ফরমাইন, "মুহাম্মাদুন ফারকুন বাইনান নাস।" মুহাম্মদই হলো মানুষের মাঝে শ্রেণী বিন্যাসকারী। নবী মানলে মানুষ ইমান পাইয়া যায়, নবী মানে না মানুষ কাফির অইয়া যায়। নবী হলেন ইমানের দোকানদার, আপনে আমি অইলাম ইমান খরিদ্দার। নবীর কারণে মানুষ মুমিন অইয়া যায়, নবী না মানলে মানুষ কাফির অইয়া যায়। আল্লাহ মানলে মানুষ মুমিন অইতো পারে না, আল্লাহরে ছাড়লে কাফির অইতো পারে না। আল্লায় ফরমাইরা, "ওয়া মিনান নাসি মান ইয়াকুলু আমান্না বিল্লাহ, আমান্না বিল্লাহি ওয়া বিল ইয়াউমিল আখিরি ওয়া মা হুম বিমুমিনিন।" মানুষের মাঝে কিছু মানুষ দুনিয়ায় দাবি জানায়, "আমরা আল্লাহ মানলাম, আখেরাত পর্যন্ত যা হবে তাও বিশ্বাস করলাম।" আল্লায় ফরমাইন, "ওরা বেঈমান, ওদের ভিতরে নাই ঈমান।" আল্লাহ মানছে, আল্লাহর সবতা মানছে, এরপরে কেনে বেঈমান অইছে? তফসিরে বায়জাবী শরীফ কামিলো পড়া অইয়া যায়। তফসিরো লেখা আছে, এরা আল্লাহ মানছে, আল্লাহর সবতা মানছে, নবী মানছে না। এরলাগি আল্লার সব কিছু মানার পরে তারা মুমিন অইছে না। মুমিন অইতে অইলে নবী মানতে অইবায়। আল্লারে মানলে আপনার কামে আইতো নায়। লে খ্রিস্টানে বলছে গড আছে, হিন্দু বলছে ভগবান আছে, এরা কেনে বেঈমান অইছে? নবীর উপরে তারার বিশ্বাস নাই, নবী তারা মানতে রাজি নায়। এরলাগি আল্লা মানার বাদেও তারার মাঝে কুনু ইমান নাই। হাজিরিনে কেরাম, আল্লা রব্বুল ইজ্জতে আমরারে জমিনো পাঠাইছইন নবী আদর্শ মানার দায়, নবীর আদর্শরে জীবনো বাস্তবায়ন করার দায়, নবীর সুন্নতরে আঁকড়িয়া যে যত শক্ত করি ধরবায়, অত বড় মহাপুরস্কার হাশরর মাঠো পাইবায়। নবীর লেওয়ায়ে হামদের নিচে জাগা পাইবায়, জান্নাতো উচা ঠিকানা পাইবায় এই নবীর উছিলায়।